안녕하세요, 은하입니다. 노란색 1.1개를 들고 와봤어요. 그리고 이제부터 편주 안 하려고요. 네, 안녕하세요. 이게 지금 휴지님? 근데 좋은 구독자 너무 많아서 싫은데. 될 수 없어. 허위 자격이나 하자. 어차피 구독자도 없는데. 네, 저 어디 가야 해서 끌게요. 저 동영상 올렸고 이제 피크살인가? 안녕하세요, 윤차당한 은하입니다. 존경하던 분인데. 감사합니다. 그분 구독자 1000명이나 구치했네? 나 구독자 100명 올랐네? 대박. 네, 휴대님이 어제 실시간에서 구독자 존나 보내 이러셨잖아요. 전 아직도 그 말이 자꾸 떠올라요. 변명하셔봤자 이미 들통난 일입니다. 차단하겠습니다. 그렇게 사지 마시길. 허위적격 안 들켰다. 전화 가서 친구 없을 텐데 친하게 지내자. 알았어. 그냥 인사만 해주면 좋겠어. 사롱이라고 전화가 온 애인데 사롱이가 너 소개시켜달래서 불렀지. 맞아. 그리고 인사만 나누랬지 왜 통 얘기를? 뭐? 사롱아, 너 눈팅하고 있는 거 알아. 전화 갔을 때 너가 여우라던 소문이 있던데 사실이었구나. 소문 내줄게. 타방 선물 줄게. 잘 받아. 여러분, 저 잠깐 어디 다녀올게요. 안녕하세요. 해킹 안 들키겠지? 네. 변조하는 게 나은 것 같아서. 에라이, 실시간 꺼요. 안녕하세요. 해킹당했던 은하입니다. 반모였던가? 내가 반모자가 많긴 하니. 슈리야, 안녕. 응? 너도 반말 쓰잖아. 우리 반모 아니야? 반모 아니었구나. 효리님, 제가 독자 4명이라고 걱정해주시는 거예요? 완전 착하셔요. 잘 가셔요. 네, 전 4학년이긴 한데 제가 그만큼 큐티 했나 보죠? 4학년인데 님들 몇 살이세요? 난 4학년이 맞고요. 님들이 맞춘 법을 모르는 겁니다. 생각해보니 짜증나네. 차단. 네. 어려워. 오늘은 버실이 좀 짧네요. 실시간 꺼요.